완전은 널렸지? 서에 널린 게 장작이지? 양우리 안녕. 저기 무섭네? 갔다 올게. 오, 점프했어. 아, 진짜 귀엽다. 오이씨. 이상하리. 산불 조심하네. 이거, 와우. 제대로 된 거 하나씩 해가자. 아이고. 넘어진 거. 대박. 얘를 가져올게. 정리하자. 오늘 고구마를 먹을 거야. 야, 누가 눈싸 만들지? 이번 눈은? 이 정도면 될 것 같아. 진짜? 오, 진짜네? 토끼가 제대로 낭낭하네? 너는 그럼 눈사람을 만들거라. 나는 나무를 썰 나 앨범을 주려고. 나도 진짜. 일단 한번 해놓고. 일단 됐으니까. 아니 바꿔야지. 박아야 돼? 나는 그게 편한데. 그냥 우리가 맞추기 힘들잖아. 나도. 그냥 박아온 다음에 같이 그리는 거 들었다 탁 내려치면 되잖아. 이거에다가 보면 안 되겠어? 한수 배웠습니다, 돌쇠님. 야, 최쇠님. 못하면 눈사람이 만들어. 이거지? 한 번 더. 네, 컬러고. 많이 써본다, 이거? 근데 뭔가 멋있는데? 약간 카페 책상. 보여줘. 너 됐다. 나 건드림도 다 만들었어. 뭐야, 도망가지도 않아. 고구마. 얘는 번이 예뻐. 얘는 먹을 수 있지. 고구마 못 먹을 것 같은데? 고구마 못 먹을 것 같은데? 아니, 너 사과. 아니야.
많이 익진 않은 것 같은데 탄가 내가 까볼게. 얘는 파파스. 얘는 숯을 만들었나? 영상을 먹을 수 있는 거 맞아? 먹을 수 있는 게 몇 개 없어. 다이어트 해야 되고. 내가 고구마를 갖고 먹는데 석탄을 갖고 먹는 모르겠어. 아무것도 못 먹어? 근데 우선은 너무 냉동돼서 못 먹어. 얘는 먹을 수 있을 것 같긴 한데 불을 다 하고 라면 불에 써야 된다. 그런가 봐. 뽀뽀를. 뭘? 나 아, 타서 딱딱하구나. 그런가. 없어. 대신. 먹을 수 있어. 가위? 엄마다. 맛있네? 4개 구워서 이거 남았다. 탐났나? 안 먹었네. 햄, 잼. 진짜 맛있네.